한번 맛보면 멈출 수 없다는 마성의 장작구이 통닭. 일단 장작에 올라가려면 속부터 빵빵하게 채워줘야 자격이 주어진다는데요. 닭 속에 인삼이랑 은행이랑 마늘이랑 잣이랑 넣는 작업을 합니다. 화로닭을 쓰고요. 가장 장작구이 했을 때 맛있는 닭. 닭 속에 7가지의 다양한 재료를 넣어 든든하게 뱃속을 채워주면 준비 완료. 주말에는 900에서 1000마리 정도 맞춰요. 주말에 날씨 좋은 날은 그렇게 많이 나와요. 장작구이 통닭의 핵심이죠. 참나무 원목을 직접 절단해서 장작으로 사용하고 있다고 합니다. 은은한 참나무 향까지 더해져 안성맞춤. 참나무로 쓰는 거는 고기 맛이 좋으라고, 쌍나무로 쓰면은 고기가 맛이 그만큼 덜해요. 그래서 참나무만 씁니다. 장작을 쌓는 과정에도 나름의 규칙이 있습니다. 한 방향이 아닌 교차로 쌓아주는 것이죠. 이것도 뭐 나무를 이렇게 지구작으로 쌓아야 된다고 하더라고요. 그래야 불이 빨리 붙는다고 하더라고요. 바닥 안에 장작이 자리를 잡고 나면 불을 붙여줍니다. 장작이 까맣게 변하면서 일정한 온도에 다다를 때까지 잠시 기다려주는데요. 조금 있다가 이제 손을 타면은 따글 정도가 좀 뜨거워요. 그래야 고기가 맛있게 잘 익어요. 장작이 제 한 몸 불태워 화덕의 온도를 올리고 있는 동안 1000마리의 닭을 쇠꼬챙이에 하나씩 끼워줍니다. 쇠꼬챙이 하나에 닭 8마리가 딱 적당하다는데요. 묵직하니 무게가 상당합니다. 이제 닭을 저기 가마에 걸기 위해서 거는 작업을 하고 있어요. 배추, 인삼, 마늘 이런 거 5가지가 들어가 있잖아요. 이게 인삼이나 대추 같은 게 빠질 수가 있어요. 네, 그래서 이 부분을 잡아주고 고정을 시켜주는 거예요. 빵빵하게 속 채운 닭은 내용물이 빠져나오지 않게 핀을 걸어 단단히 고정해주고 쇠꼬챙이에 차례대로 열 맞춰 줄 선 닭들은 각 잡고 일렬로 맞춰 장작 위로 올라갑니다. 사람이니까 일 불합니까 뜨겁죠. 네. 그래도 워낙에 손님들이 이 장작구이를 좋아하시니까 뭐 그런 보람을 하는 거죠. 날이 좋아서인지 요즘에는 닭을 1000마리 준비해도 모자랄 때가 많다는군요. 이렇게 12시간 내내 쇠꼬챙이를 올렸다 내렸다 반복합니다. 하지만 곧 다가올 일에 비하면 아직까지는 아주 쉬운 일이라고 하는데요. 벌써부터 긴장이 됩니다. 그 한정막, 예, 그거 건식 사우나 말고 습식 사우나 있죠. 예, 그런 느낌이라고 보시면 됩니다. 이 세게 피웠을 때 한 1200도에서 1500도 사이 정도. 네. 찢어지는 느낌. 살짝 살이 찢어지는 느낌 들어요. 모름지기 장작구이 통닭이라면 겉은 바삭하면서 속은 촉촉하고 쫄깃한 겉바 속촉이 포인트. 1000도 이상의 온도에서 아랫집 윗집 사이좋게 1시간 정도 구워줍니다. 한 번에 48마리의 닭을 빙글빙글 돌려가며 기름을 쫙 빼주는 게 핵심. 닭의 육즙과 야들야들한 살코기를 위해선 이 3박자가 맞아야만 비로소 제맛이 난다는군요. 아, 진짜 덥네. 더우신가요? 덥죠. 피디님 안 더우세요? 엄청 뜨거워요. 일반 분들은 뜨겁다 정도로 생각하시는데 저희는 살을 파고든 따갑다. 그래도 처음 여기 접하시고 이거 이렇게 줄만 바꿔보라고 해도 이 앞에 못 올라가시죠, 일반 분들은. 이 따가워서 막 이렇게 피하실 거예요, 아마. 오래 구울수록 오히려 닭이 질겨지기 때문에 시간 엄수는 필수. 불맛을 진두지휘하기 위해서는 철저하게 시간을 맞춰야 한다는데요. 정말이지 한시도 불 앞을 떠날 수가 없습니다. 고기는 이제 불 온도 따라 조금씩 다른데요. 1시간 정도 구웠을 때가 제일 맛있어요. 빨리 빼면은 밥이 안 익고, 근데 뭐 1시간 20분, 30분 이렇게 익히면 고기가 퍽퍽해요. 뜨거운 불에서 1시간.
한 달에 사용하는 참나무 장작만 10톤. 강렬하게 타올라 까맣게 수시되어버린 장작 위로 또다시 장작을 차곡차곡 쌓아주는데요. 아까는 이제 처음에 밑불 만드는 작업이고요. 이렇게 싸고 하면 이제 아까보다 더 뜨거운 불이 나와요. 지그재그로 잘 균형 있게 싸줘야지 통풍이 잘 돼야지 불 온도가 나오고 이 바람구멍이 없으면은 이 불이 온도가 일정치가 않아요. 덕분에 화덕 안의 온도는 상상 이상. 화덕 앞은 365일 여름입니다. 이렇게 매일 불 앞에서 일하려면 보통 힘든 일이 아닐 텐데요. 뭐 계속 연구하죠. 어떤 방법이 더 나을까. 이 업종을 해보겠다고 하시는 분이 되게 쉽게들 생각하시다가 포기하는 분이 많아요. 거센 화력과 화덕의 열기를 견디지 못하고 포기하고 돌아간 직원들도 부지기수. 남아있는 직원들도 숨이 턱턱 막히는 건 마찬가지입니다. 실내 온도가 한 50도에서 한 60도 정도 지금 되고 있어요. 이쪽 안에. 슬슬 닭의 하얀 껍질이 먹음직스러운 갈색으로 변해가면 닭의 위치도 이랬다 저랬다 수시로 바꿔줘야 한다는데요. 1, 2단이 불이 제일 세요. 여기 하단 쪽에서 한 70% 익으면은 밥이 뜸들기 전 단계가 되면은 여기 3, 4단 여기에서 살짝 뜸들이고 우유단 가서 보관을 하는 거죠. 먼저 불과 가장 가까운 아래층에서 닭을 바삭하게 구워내고 시간 순서대로 닭의 위치를 바꿔가며 골고루 구워줍니다. 그래야 어느 한 부분 부족함 없이 고루 익고 참나무 향도 고루 배인다네요. 가끔씩 기름들이 모여있다가 지금 쏠 때가 있어요. 네, 열을 받으면. 한 이쪽에 보시면 지금 빨갛게 올라왔는데 닭에서 가끔씩 기름을 싸요. 열을 받다 보니까 얘들이 이제 기름이 쭉 흘러내려야 되는데 모여있던 게 갑자기 분사되면 가끔씩 손에 튀기거든요. 닭이 구릿빛 피부 자랑하며 노릇노릇하게 익어갈수록 직원들의 얼굴은 긴장이 역력해지는데요. 언제 어디서 튈지 모르는 불과 기름 때문에 늘 상처를 달고 산다고 합니다. 지금 보이시죠? 지금 이게 각에서 기름이 튀긴 거예요. 기름이 쭉 흘러내려야 되는데 고여있던 기름들이 튀기니까 이제 살이 닿은 거예요. 많이 뜨거운 데가 이제 얼굴 쪽이 많이 뜨겁죠. 얼굴 쪽 아무리 익숙해져도 뜨거워요. 불 앞에 있으면. 맛에서 진가를 발휘한다는 특별한 비결. 그릇을 대신할 철판도 불찜질로 달궈줍니다. 이 철판 위에 닭을 엎어서요. 안에 영양밥을 누룽지 만드는 거예요. 불에 익숙해서인지 뜨거운 철판 앞에서도 거침이 없습니다. 최적의 온도를 위한 수많은 시행착오 끝에 터득한 나름의 요령이라는데요. 이 판 온도는 390도에서 400도 정도. 소문이 나는 데는 다 이유가 있는 법이죠. 이런 섬세한 작은 차이 하나가 바로 성공의 지름길이었습니다. 처음에는 몇 번 지었죠. 근데 여기가 제일 빠르고 정확하니까. 숨 막히도록 뜨거운 열기와 싸워가며 정성으로 만들어낸 장작구이 통닭. 황금빛 살결과 윤기 자르르한 자태. 누구나 할 거 없이 감탄이 절로 나옵니다. 왼쪽 손은 아래쪽으로, 이제 위쪽, 오른쪽은 감싸듯이 이런 식으로 해서 이제 고기 이쪽이 뜨겁잖아요. 이제 남은 쪽으로 해서 또 이런 식으로 빼는 거예요. 뜨겁게 달궈진 쇠꼬챙이에서 잘 익은 통닭만 쏙쏙. 통닭을 빼내는 데에도 기술적인 방법이 있다는데요. 예, 색깔 좋습니다. 닭 속에 고이 숨겨진 맛의 비법. 삼계탕에서나 보던 영양밥입니다.
이 영양밥을 뜨거운 철판 위에 꾹꾹 눌러줘야 바삭바삭하면서도 고소한 누룽지가 만들어진다는데요. 누룽지가 빨리 되게 하려면 눌러줘야지 밑에 이제 여기 판이랑 이제 밥이랑 마찰이 돼서 이게 누룽지가 잘 되라고 이렇게 눌러주는 겁니다. 겉모습은 평범한 장작구이 통닭으로 보여도 속을 가르는 순간 드러나는 알찬 내심. 맛과 영양까지 두 마리 토끼를 다 잡았습니다. 기름기가 쭉 빠져 쫄깃하면서도 담백한 속살과 바삭하면서도 느끼하지 않은 닭껍질의 조화는 절대 틀린 적이 없죠. 든든한 한 끼로도 손색이 없습니다. 장작구이를 좋아하시는 분들이 워낙에 많으니까 우리는 뭐 덥지만 거기에 보람을 느끼고 있습니다. 뜨거운 열기만큼 인기가 식을 줄 모르는데요. 주문에도 불이 붙었습니다. 실례합니다. 뜨거우니까 조심하세요. 고기는 씹고 닭은 뜯어야 제맛이죠. 입안에서 퍼지는 고소한 맛. 모두가 씹고 뜯고 맛보고 즐기는 재미에 푹 빠졌습니다. 그냥 맛있어요. 완전 많이 맛있어요. 불맛도 나고요. 살이 되게 촉촉한 것 같아요. 닭고기 맛도 나고 누룽지가 있으니까 두 배로 더 고소한 것 같아요. 장작구이 통닭의 맛을 더 특별하게 만들어준 1등 공신. 야들야들한 닭고기와 바삭바삭한 누룽지까지 이거야말로 일거양득 아니겠습니까? 아주 구수하고 닭 본래의 맛보다는 특이한 맛을 내고 있어요. 닭의 진액을 다 먹고 있는 느낌이라고 하나 좀 맛있어요. 여름 되면 너무 힘드실 것 같아요. 한 마리 한 마리 감사하게 먹어야 될 것 같아요. 엄청 덥더라고요. 고생해서 만든 음식이라는 게 좀 느껴지고 굉장히 맛이 좋네요. 불의 맛을 위해 오늘도 불과 사투를 벌이는 사람들. 오로지 맛의 감동을 선사하기 위해 뜨거운 인내를 감수하고 있습니다. 불보다 더 강한 당신의 열정을 응원합니다.